來關心越南的湄公河三角洲，最近這幾年因為水頭佇起水力發電的水壩，嘛佇挖土沙，造成溪墘是直直咧退後。過去這七冬，佇岸邊有2000外戶的民宅厝已經毋是崩去，就是沉去，嚴重威脅當地人的生活。專家這馬閣較煩惱的是，等土沙全攏挖挖煞，三角洲嘛會無去。住佇湄公河三角洲昆珠市郊區的雷氏紅梅，目睭緊緊看水泥厝，無奈可笑。今年熱天有一工透早，伊雄雄聽見一聲大聲響，睏醒一看，這間伊用心血經營的餐廳已經納佇水泥咧食水。 Trời ơi, tôi hết hồn vậy đó, khỏi còn gì đó, thôi tôi nói tôi khóc khóc luôn đó, tôi nói giờ không có còn tôi khóc rồi nói chứ. Chứ hỏi buôn bán mà sống hàng ngày mà hỏi mới bỏ đồ gì mười mấy hai chục triệu dưới quán á. Là thiệt hại luôn, không còn cái gì hết trơn luôn. 附近的民眾嘛有仝款的遭遇，伊的花園有一半已經淹水。湄公河三角洲是越南的稻米之鄉，民眾專靠掠魚也是水上飼殖的生活。毋過這幾年越南基礎建設大大咧發展，敢若三角洲地區就咧做六條國道，需要5400萬立方公尺的沙土。三角洲的採沙活動大大增加，致使水速變甲更閣急，加速水岸失土。真濟厝體因為地基失土來崩倒。官方數據顯示，2016年以來，已經有750公里長的水岸因為失土來退後，將近2000戶的厝體淹佇水內。 Là cái nơi sinh hoạt, tức là nhà cửa của họ khi sạt lở vậy không còn an ninh nữa thì họ rất là khó khăn trong cái duy trì cuộc sống tại chỗ. Thứ hai á, 世界自然基金會估計，以目前每年3500到5500萬立方公尺的開採速度，到2035年，湄公河三角洲水底的沙土就會挖甲大底。若是繼續惡化，到世紀末會有半個三角洲消失。公視新聞詹慧敏編譯。